สวัสดีครับ โจ้เอระเบิดสตูดิโอนะครับ มื้อนี้มาพ้อกันอยู่ในรถ มันฮ้อนเนาะพี่น้อง อากาศตอนนี้มันฮ้อน เป็นจั่งใดเนาะ ทางบ้านฮ้อนอยู่บ่ครับ สกลฮ้อนฮ้อน อันได้ข่าวมาจากพี่ตุ่น พี่ตุ่นเพิ่นละบอกว่า มีแมงแคงมาใหม่ ไต่สวดๆ เพิ่นบอกไต่สวดๆ อยู่ตลาดบายพาส ฟ้าวลงมาเด้อโจ้ ผมละ เอ้า แม่นบ่พี่ตุ่น เออ แม่นแล้วเนาะ เบิดก่อน บ่ทันได้ถ่ายเด้อันนี้ ผมก็เลยฟ้าวมา เพิ่นมีแนวสิเว้านำ เพิ่นมีแนวสิโปรโมท อันผู้ใดอยากกินแมงแคงจิกแมงอิหยังต่างๆ ของพี่ตุ่นก็ลงมาเบิ่งเด้อครับ มื้อนี้โจ้เอระเบิดก็สิพานำเสนอ เดี๋ยวไปพ้อกันอยู่ในตลาดเนาะครับเนาะ ครับ เดี๋ยวเรามาเบิ่งแผงที่อยู่ด้านข้างกันดีกว่าเนาะครับเนาะ ว่าเพิ่นขายหยังแหน่ โอ้ สวัสดีครับ สวัสดีครับ ขออนุญาตติดไมค์หน่อยเด้อ เจิบคอเสื้อก็ได้ครับ แม่น โอ้ มีเงินเนาะ เก็บเงินได้อยู่ โอ้ ตาสะออนแท้เนาะ อันนี้อิหยังครับนี่ แม่เป้งเนาะ แม่เป้งจ้า เอาไปเฮ็ดหยังกินได้แหน่ครับ เอาไปคั่ว เอาไปต้มใส่ปลาค่ะ โอ้ รสชาติมันก็สิออก ออกเปรี้ยวๆ นิดนึงค่ะ เปรี้ยวๆ นิดนึงนะครับ โอ้ มาใหม่ๆ เลยเนาะ พวกนี้เนาะ จ้า ขายจั่งใดเนาะครับ บอกได้บ่ ไข่มดแดงกองละ 100 จ้า กองละ 100 พี่น้อง ยามนี้มีแต่ไข่มดเนาะครับเนาะ จ้า อันนั้นน่ะเฮ็ดหยังอยู่ครับน่ะ มัดดอกกระเจียวจ้า โอ้ ไปหาอยู่ไสเนาะกระเจียวนี่ ภูพานค่ะ พุ่นน่ะ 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 พี่น้องเด้อ เบิ่งเอาเด้อ มัดจักบาทครับนี่ 20 บาทจ้า โอ้ นี่ก็ของบ้านๆ เนาะ อันนี้จักจั่นนะครับเนาะ จักจั่นจ้า เด้อ มีแต่ของบ้านๆ เด้อครับพี่น้อง แมงแคงคอก็มี พุ่นน่ะ ขอบคุณหลายๆ ครับ ขอบคุณนะครับ จ้า โอ้ สะออนแท้เนาะ หลายแท้เนาะ เอาอะไร เดี๋ยวเรามาเบิ่งทางนี้ต่อนะครับเนาะ โอ้ ยาย ผมก็ยังอยากได้ใบเตย ใบเตยขายจั่งใดเนาะ ขออนุญาต หมดเลยเหรอ แม่นครับ ที่ไสล่ะ ที่ไสก็ได้เนาะ ที่นี่เนาะ ที่ไสก็ได้ ได้คือกัน เอา เอามา จักบาทยายนี่ อันละ 10 บาท เดี๋ยว ยายหอมๆ นี่ เอาเบิดนี่แหละ คุย เอาเบิดนี่แหละ มันมีอยู่ 5 กรัม เอา 40 บาท แล้วกัน โอเคครับ สองกรัม เดี๋ยวเอาเงินมาให้ สี่ ห้า ถือเงินมาอยู่ 5 กรัม บ่เนาะ เอา 40 บาท โอเค เดี๋ยวผมเบิ่งก่อน อ้าว ให้บอกว่ามันมีแนวขาย ลากใบเตยมาขายจ้ะ พอดีเลยยาย มีเงินพอดี ครับ 40 เนาะครับเนาะ ครับ นี่นะครับ ขอบคุณครับ ผู้ใด ผมวะ โอ้ ขอบคุณครับ ขอบคุณครับ แม่นหยังนี่ยายนี่ เห็ดขาวซอย เห็ดธรรมชาติเฮา ไปหาเองบ่ ใช่ หาอยู่ไส หาอยู่ภูพาน แม่นบ่ ครับ โอ้ มันออกแล้วบ่ เห็ดออกแล้วบ่ ออกแล้วครับ ยามนี้นี่ เขาไปเฮ็ดหยังกิน เอาไปซุปครับ คือเห็ดกระด้างเฮานี่บ่ ครับ ซุปใส่บักเขือ โอ้ แต่เห็ดกระด้างมันเป็นเห็ดกระด้าง เห็ดบดเป็นสีแดงบ่ เห็ดมันเป็นสีขาว เพราะดอกมันขาว ดอกมันขาว มันอันใดแซ่บกว่ากันซะ อันนี้แซ่บกว่า อ่ะ มันอ่อนกว่า ครับ แม่นบ่ มันนุ่มกว่าเห็ดบด นุ่มกว่าแม่นบ่ ใช่ ไม่ว่าเป็นแต่สะออนนะ อีหลีได้ ได้ไปมันก็ยังนุ่ม เออ เนาะ ผมก็ว่ามันนุ่ม จักบาทนี่ยาย จักบาท กล่องละ 20 บาทครับ ผมเอากล่องนึงได้บ่ ครับ เอากล่องนึง เอากล่องนึง ครับ ผมยายเอากล่องนึง เอาไปกิน โอ้ย ได้เห็ดมันแล้วเว้ย เป็นตาแซ่บเนาะ ครับ เอาไปซุปใส่บักเขือเด้อ เออ เกลือแล้วก็ใส่ปลาทูด้วย ถ้าอยากอร่อย ขอบคุณหลายๆ บอกไว้ว่าอย่าเพิ่นไปซุปใส่อื่นแนวอื่น โอ้ เป็นตาแซ่บเนาะ มันนุ่มเนาะ ครับ ขอบคุณครับ มันจะ มาเด้อ มาแผงยายเด้อ ครับ ย้อนแสงมันละมืด ขอบคุณครับ มันเป็นคนมืดวะ พี่น้องมาเบิ่งเอาเด้อครับ ของบ้านๆ อีกแล้ว อันนี้หยังครับเนี่ย นางจักจั่นจ้า โอ้ นางจักจั่นเหรอ จ้า โอ้ ตัวอ่อน ออกแล้ว ออกแล้วพี่น้อง ตัวอ่อน นะ จักจั่น แม่มันออกหมดแล้วกะ ตัวนางมันล่ะบัดนี้ แม่มันออกคือตัวที่มีปีกอะ แม่นบ่ครับ แม่น บัดนี้มันเป็นนาง มันก็สิเป็นนาง มันก็สิขึ้นมา มันก็สิเป็นตัวอ่อน เฮาเอาไปเฮ็ดหยังกินซะนาง อันนี้เอาไปคั่ว ไปทอด ไปตำคือกัน โอ้ ส่วนมากอันนี้มันได้กินทุก เออ ได้กินหลาย มันแซ่บกว่า แมงแคงคอก็มีเนาะครับเนาะ จ้า พุ้นน่ะ พุ้นน่ะ ของภู เบิ่ง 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 นี่ดอกกระเจียวนี่ เบิ่งวิธีเด็ดนะครับ อ๋อ ของภูพาน ไปลวกกินของภูพานเนาะ จ้า ผมขอเบิ่งใกล้ๆ หน่อย อ่อนจ้า ย้อนแสง ย้อนแสง โอ้ย อ่อนๆ เลย เอาเด็ดจังไหน เด็ดเอาตรงนี้ เด็ดเอาตัวที่มันแก่ออก อันใบมันแก่นะ แล้วก็เหลือแต่ยอดอ่อน ๆ เออ เอาอยากกินแต่ตัวยอดอ่อนๆ มันนี่เนาะ จ้า ตัวแก่มันนี่เฮาเอาไปเฮาก็ต้องเด็ดแบบนี้ ครับ เอาไปก็ พอดีผมก็เอาไปกินกับซุปเห็ดได้ด้วยนี่ จ้า ได้ ผมซื้อแหน่จัก 20 บาท เอ้า จ้า นี่เด้อครับ จ้า พอดี พอดี โอ้ย งามแท้เนาะ พุ้นน่ะ พุ้นน่ะ จ้า ได้มาใหม่ๆ นี่เนาะ ใหม่ๆ จ้า พุ้นน่ะ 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 เก็บใส่ถุงให้เพิ่นนะ ดอกกระเจียว มาเอาเด้อ พี่น้องเด้อ พุ้นน่ะ มีแต่ของบ้านๆ บ้านเฮาเด้นี่ จ้า สดใหม่ๆ เลยค่ะ นั่น เห็นบ่ครับ สวย สวยๆ เลยจ้า อ่อนๆ เลย โอเคครับ ขอบคุณหลายๆ ครับ ค่ะ ใส่ผักปัง ใส่เลือด พี่น้องไอ้บัน มาเทื่อใดก็มีแต่ลูกค้าเนาะ ร้านนี้นี่ จักคนหล่อหรือว่าของดี แม่นบ่ครับ โอ้ สงสัยคนหล่อเด้นี่เนาะ อุ้ย หล่อจังเลยเนาะ เอาติดไมค์อีกเทื่อนึงนะครับ ขี้ร้ายคือตูนนี่เนาะ ข้ามมาอีกมื้อนึงก็ยังมีคนอยู่อยู่ คุยกันยังบ่แล้วเมื่อวานนี่ ยังได้ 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 โอ้ย ใส่เฮ็ดหยังนี่ ใส่เฮ็ดหยังนี่ครับ คือได้ใส่น้ำแข็งนี่ โอ้ อันนี้ย่านมันเสีย เฮาก็ต้องใส่ไว้แล้วเนาะ เออ นึกว่ามันฮ้อน บ่ มันบ่ฮ้อนได้นะ เออ เฮาก็ใส่ไว้หาดีฮะ ก็งามแบบนี้แหละนี่ สู้ๆ เอาขึ้นมาใกล้ๆ หน่อยพี่ตุ่น สำหรับผู้ใดบ่ โอ้ 3 วิ 3 วิ 3 วิ โอเคครับ โอ้ บ่อยากเฮ็ดบาปเด้ เผาอะ เออ ก็เลยเอาตัวนี้ ตัวนี้ เออ โอ้ แม่นหยังนี่ แม่นหยังนี่ อยู่ข้างหน้านี่ โอ้ย เอาไว้แบบนี้บ่ กระด้งเด้อครับเด้อ กระด้งเด้อนะฮะ กระด้ง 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 คุยยังบ่แล้วแม่พี่ตุ่น บ่ครับ จังไหนต่อเมื่อวาน เฮ้ย จังไหน โอ้ เฮ็ดหยังพี่ตุ่น ขออนุญาตครับ ขออนุญาต เมียไซบ่นี่ โอ้ เมียไซได้นี่ อัน เฮ็ดแต่เวียก เสียหน้า เสียหลัง โอ้ ครับ สวัสดีครับ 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 กำลังสิ เฮ็ดหยัง กำลัง เฮ็ดหยัง เฮ็ดหยัง บ่ กำลังสิเฮ็ดเขียดนานะนี่ เขียดนานี่ เออ กำลังสิก่อเขียดนา เออ นี่เขียด ทางมื้อนี้ละพร้าวเด้ มื้อนี้ละพร้าวลงไปตลาด นี่เลยเขียดน้อย เขียดน้อย เอามาเบิ่งทางนี้ เบิ่งทางนี้ อันนี้เลยเขียดน้อย อันนี้เลยเห็ดผึ้งยูคาเด้อพี่น้องเด้อ เด้อ เดี๋ยวขอถ่ายเขียดชัดๆ ก่อน เดี๋ยว เอาเลยครับ เอาเลยครับ เขาบ่เห็น เออ โอ้ อันนี้รุ่นเมียไซนี่กำลังสิเฮ็ดนี่ฮะ แม่นบ่ แม่น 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 เมียไซเฮ็ดเวียกบ่ เออ อันนี้หยังนี่เนี่ย อันนี้เห็ดผึ้งยูคาครับ อันนี้ต้มจืดแล้วนี่ ต้มจืดแล้วนี่ฮะ บ่ขมเนาะ บ่ อันนี้บ่ขมแล้วนี่ โอเค พี่น้องอยากกินมาเด้อ มาเด้อนี่เด้อ เออ กำลังเฮ็ดเวียก กำลังเฮ็ดเลยนี่ มาสแวบเบิ่งจักคราวก่อน สแวบ โอ้ อย่าพาไปมัน อย่าพาไป อย่าพาไป นี่ มันยังไง ของแท้ครับ ของแท้ เออ ไต่สดๆ เลย อ๋อ มันยังบ่ทันตาย แม่นครับ แม่นครับ พุ้นน่ะ พุ้นน่ะ แม่นครับ สองสามมื้อนั้น ป้าเขาเจ้าตายครับ ป้าเพิ่นเสีย เขาเจ้าเลยบ่ได้ เพิ่นหาน่ะบ่ แม่น เขาเจ้าเลยบ่ได้ขึ้นให้ โอ้ มา เริ่มมาแล้วครับ เริ่มมาแล้วนี่ เออ ผมสิขายแต่แบบนี้เลยครับ ด้วยไต่สดๆ จังซี่ล่ะนี่ เดี๋ยวเฮามาเว้ากันต่อเนาะ แม่นๆ ครับ แม่นๆ เดี๋ยวแล้วก็ ขายของก่อน พี่น้องอยากลงมาเด้อ ไม่สิเบิดปลาเด้ เออ ลงมาได้นี่ เห็นบ่นี่ เออ ไต่สดๆ เลย ยังบ่ตายจักโตครับ แซ่บคู่โต มันคู่โต หอมคู่โตเด้อพี่น้องเอ้ย มาเด้อ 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 เดี๋ยวเฮาไปที่ทางพี่ตุ่นต่อเนาะ แม่นครับ แม่น กำลังไต่ กำลังไต่ แล้วต้องคุยกัน แล้วต้องคุย เมียไซอยู่เด้อ พามาเด้อ เมียไซอยู่ ย่านเมียได้นี่เนาะ บ่ครับ เกรงใจเมียนะครับ โอ้ โอเคครับ จังไดโต คุยกันบ่ฮู้เรื่องเลย เอาหยัง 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 มันมีหลายอย่างเลย เฮา แต่ไข่มดแดงเบิดปะแล้วเด้อพี่น้องเอ้ย หั่น เห็นบ่ มื้อนี้หาเบิดปะแล้ว มีเหลือแต่กระจาด เบิดเลย เออ โอ้ ขายดีคัก โพดล่ะเนาะ แม่นครับ แม่น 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 อันนี้แมงแคง แมงแคง เฮา เฮาเว้ากันเบิดแล้วเด้อ เบิดแล้วเนาะ บ่ว่า ให้พี่เบิดแล้ว ตุ่นมาปิดท้ายเลย หั่น ราคาบอกแล้ว เห็นบอก เนี่ย ออกแล้ว ราคาออกแล้ว เพราะว่ามันไม่มี มันไม่มี น้อยซะเหลือเกินนั้น น้อยซะเหลือเกิน มันหายากเหรอแม่นบ่ แม่น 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 สินค้าหายากเด้อครับเด้อ พี่ตุ่น ถ้าฝนมา ถ้าฝนมานี่ แม่นหยังสิมีแหน่บัดนี้ ถ้าฝนมาบ่ ฝนใกล้สิฮอดนี่ ถ้าฝนมาเด้อ ครับ หนึ่ง หนึ่งเด้อ ครับ อย่าจุดป่าผมเลย โอ้ย มันสิจุดได้จังได๋ ฝนมาแล้ว เออ เจ้าจะพาจุดป่าข่อยเด้อ เออ ดีๆ เด้อ ถ้าเจ้าจุดป่ามันเปลี่ยน ข่อยยิงไปกั้นน่ะเบิด เห็ดมันบ่ทันข่อยดอก เห็ดแม่นบ่บาดนี้ แม่นครับ แม่น เห็ดหยังแหน่ หนึ่ง เห็ดละโงก เห็ดดิน เห็ดดิน เห็ดละโงก แม่น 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 ตามด้วยเห็ดเผาะ ปีนี้แน่นอนเห็ดเผาะ แม่นหยังพ่อ เห็ดผึ้ง เห็ดผึ้งก็มี ต่อ เห็ดผึ้งก็มี ตามด้วยเห็ดเผาะ ปีนี้เห็ดเผาะเยอะครับ ครับ แม่น คาดว่าเห็ดเผาะหลาย เออ แม่น ถ้าแมงแคงหลายปีใดนะ ถ้าอันนี้หลายเด้อพี่น้องเด้อ ถ้าแมงแคงหลาย ถ้าตัวนี้หลาย ถ้าตัวนี้เกิด สังเกตบ้งในถนนเด้อ สังเกตบ้งในถนนนะ บ้ง ถ้าบ้งหลาย เออ ถ้าบ้ง ว่ายวงเรียงนำถนน ถ้าบ้งหลาย เห็ดเผาะหลาย แมงแคงหลาย โอ้ แม่น ธรรมชาติมันบอกเขาเองเนาะ ธรรมชาติมันสิบอกเขาเองเลยได๋ เออ เออ แม่น ปีนี้ฝนน้อยก็อย่า พอดีพองามนั่นล่ะ บ่ต้องให้มันหลายดอก ครับ ตอนนี้ก็จะพามันมาเด้อ ตอนนี้ เป็นหยังล่ะ โอ้ ย้านซะเหลือเกิน มาเก็บหน่วยซ้ำพี มาเก็บหน่วยซ้ำพีเด้อพี่น้อง บ่เอา บ่เอานะ บ่เอา ฮ้อนเด้อล่ะ ฮ้อนเด้อล่ะครับ เฮ้ย ฮ้อนก็อย่ามันดอก อดเอา ไปสอดเหนี่ยวกับผมก็ได้ ยังบ่ได้ไปจักเทื่อเนาะ เออ ยังสิพาไป ยังสิพาไปครับ เออ ช่วงนี้ เอ้า ช่วงนี้ยังเข้าไปเลิกอยู่ เข้าไปในโกนในเลือกมันพูน ยังบ่ได้สอดไกลทาง ครับ เดี๋ยวนี้ผมลงอ่างบาลากระเซินนี่นะ ใกล้ๆ เฮานี่ เนาะ เออ ก็อยากเห็นแต่พ่อก็ไปจอดรถเบิ่งแล้วครับ ต้วมๆ อยู่ในน้ำ คู่มื้อแม่นบ่ ไปคู่มื้อครับ ไปคู่มื้อเลย เออ เห็นแต่คอนะครับ บ่เห็นคนดอก ปิ๊บเลย ลิบเลย ปิดท้ายคลิปให้ผมนะ ฮะ สุดท้ายแล้ว สุดท้ายแล้ว สุดท้าย สุดท้ายแล้ว เออ ขอจัก 1 นาที บ่ถึง 1 นาที เอาหยัง ไอ้หยังก็ได้ ปิดท้าย อยากเชิญชวนมาซื้อของหรืออยาก โอ้ ครับ ให้อนุรักษ์ป่าไม้ แม่นครับ แม่น อยากให้ ให้ลูกหลาน แล้วแต่ หนึ่ง อยากให้อนุรักษ์เลยครับ ช่วงนี้ ครับ พี่น้องป่าไม้เนี่ย พี่น้องเจ้าหน้าที่อุทยานนะ บ่ว่าทั้งน้อยทั้งใหญ่เดี๋ยวนี้เนี่ยเร่งขนาดเลย บ่อยากให้ไฟไหม้ป่า ครับ แม่น แม่น ครับ ไปเบิ่งเลยดิ เนี่ย อยู่ในป่าน้ำดงนั่น โอ้ย เขาลำบากขนาดพี่น้อง ครับ พี่น้องอย่าเด้อ อย่าจูดป่าผมเด้อ เอาแล้วตลาดใบพัดนี่อยากให้คนมาบ่บัดนี้ อยากให้มาตัวน้องครับ อยากให้มา เอาเชิญชวน อยากให้มากินแมงแคง เออ แมงแคง เวลาเห็ดออกก็อยากให้มาพ้อกันอยู่นี่ล่ะ เออ ตอนนี้อยากให้มากินแมงแคง อยากให้มากินเหนี่ยว กินเขียดน้อย กินลูกกบ พี่น้องเอ้ย มีหลายอย่างอยู่เลย ครับ ครับ เออ อยากกินปลาทู อยากกินปลาทู อยากกินปลาทูก็มี ผมขายปลาทูอยู่นี่แหละ เออ พี่น้องคนไหนเคยซื้อ ผมถ่ายอยู่นี่เด้อ ปลาทูผมก็มีเด้อ บ่แม่นเอามาต้องผู้ผ่านแน่นี่ เอาครับ เอาแบบขอบคุณหลายๆ ขอบคุณหลายๆ ครับ เด้อพี่น้องเด้อ เด้อ เด้อ อย่าจูดป่าผมเด้อ ผู้ใดอยากมาก็เชิญชวนมาเด้อครับ ตลาดบายพาสสกลนคร มีแต่ของ มาโลดครับ บ้านๆ ผมยืนผู้บึ้งถ่ายอยู่นี่เลยครับ เนาะ แม่น แพงใดแพงใดก็คือกันเบิด เออ มาโลด คือกันเบิดครับ คือได้คือกัน อุดหนุนญาติพ่อแม่พี่น้องเฮาเนาะ ขอบคุณหลายๆ ครับ ครับ พี่ตุ่น ผม ขอบคุณครับ ขอบคุณครับ ขอบคุณครับ